สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะมื้อนี้ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของฮานอยค่ะ รูด 3 นอย ฮานอยออกทุกมื้อเนาะค่ะ ออกทุกวัน ทางช่องเจ๊ตาจะมี 3 นอยเนาะค่ะ สามรอบ นี่จะเป็นประวัติของเจ๊ปากแดงค่ะ ของเพิ่นเข้าไปหนึ่งรอบของหมู่บ้านเนาะค่ะ วันที่ 30 รอบพิเศษค่ะ เจ๊ปากแดงเข้า 576 สามตัวบน 52 ล่าง เข้าไปแบบบ่ได้กลับเนาะค่ะ เป็นจั่งใดเนาะ เอฟซีของเจ๊ปากแดงค่ะ โชคดีบ่เนาะ ดีใจด้วยนะคะ คันมีโชคมีหมานเนาะ รูด 3 นอย รอบพิเศษ 5 โมงครึ่ง รอบปกติ 6 โมงครึ่ง รอบวีไอพี 1 ทุ่มครึ่งค่ะ เจ๊ปากแดงวันที่ 1 ค่ะ มื้อนี้ มื้อนี้มีลุ้นสองโชคเนาะ วันที่ 1 ตอนบ่ายตอนแลงเนาะค่ะ ไปลุ้นกัน รูด 3 นอยของเจ๊ปากแดงค่ะ วิ่งรูดเพิ่นให้มา วิ่งรูด 4 กับ 3 สองตัวสี่หาง 49 48 31 30 ค่ะ เบิ้ล 44 33 สามตัวสามหาง 484 48 430 494 วิ่งรูดเด่น 4 รอง 3 ค่ะ เด่น 4 รอง 3 เน้น 48 30 สามตัวเน้นหางเดียว 484 ค่ะ เจ๊ปากแดง รูด 3 นอยมื้อแลงค่ะ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่เอาแนวทางมาวางทางช่องเจ๊ตาเนาะ เจ๊ปากแดง แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดง แคปหน้าจอค่ะ ไปต่อค่ะ ฮานอยรูด 3 นอยของ อ.สมใจ มื้อวานนี้เพิ่นก็หลุดไปเนาะค่ะ กราบขอโทษขออภัยเอฟซีของ อ.สมใจเนาะค่ะ รูด 3 นอยเพิ่นบ่เข้าเนาะ เพิ่นหลุดไปสามรอบ กราบขอโทษขออภัยแทนเพิ่น มาไปใหม่ไปต่อมื้อนี้ค่ะ วันที่ 1 ไปรูด 3 นอยต่อกับ อ.สมใจเนาะค่ะ เตรียมแคปหน้าจอ ไผจะไปต่อกับเพิ่น ฮานอยมีทุกวันเนาะค่ะ สามรอบค่ะ ทางช่องของเจ๊ตา อ.สมใจรูด 3 นอยค่ะ รูด 3 นอย วิ่งรูดเพิ่นให้มา 5 กับ 7 สองตัวสี่หาง 58 59 73 74 เบิ้ล 55 กับ 77 ค่ะ สามตัวสามหาง 573 759 57 557 วิ่งรูดเด่นเท่ากันค่ะ เด่น 5 กับ 7 สองตัวเน้นสองหาง 58 กับ 73 ค่ะ สามตัวเน้นหนึ่งหาง 573 กราบขอบบุญขอบคุณ อ.สมใจหลายๆ ค่ะ ที่เอาแนวทางมาวางทางช่องเนาะ แล้วก็เอฟซีเนาะค่ะ ผู้เข้ามารับชมรับฟังทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ เอาแคปหน้าจอค่ะ ไผจะไปต่อรูด 3 นอยนำ อ.สมใจเนาะค่ะ มื้อแลง รูด 3 นอยเนาะค่ะ สามรอบเนาะ มาไปต่อค่ะ ของเจ๊ตา เจ๊ตาก็หลุดไปเนาะค่ะพี่น้อง กราบขอโทษขออภัยเอฟซีทุกท่านเนาะค่ะ แนวทางของเจ๊ตาบ่เข้าเลยมื้อวานนี่ค่ะ หลุดไป ไม่เข้าไม่เดินเนาะค่ะ มื้อนี้มาไปใหม่ค่ะ ไปใหม่ รูด 3 นอยกับเจ๊ตาเนาะ รูด 3 นอย วันที่ 1 มื้อนี้ค่ะ วิ่งรูดของเจ๊ตาให้ 9 กับ 2 ค่ะ สองตัวสี่หาง 92 93 27 28 เบิ้ลก็จะมี 99 22 สามตัวสามหาง 922 927 293 992 วันที่ 1 มื้อนี้ค่ะ ไปรูดสามน้อยกับเจ๊ตา วิ่งรูดเด่น 9 กับ 2 เน้นที่ 92 28 หางเดียวค่ะ สามตัวเจ๊ตาให้หางเดียว 992 แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ตามื้อแลงเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ เป็นเพียงแนวทางค่ะ พิจารณา เป็นเพียงแนวทาง แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ตารูดสามน้อยเนาะค่ะ ฮานอยมีทุกวันออกทุกวัน สามรอบค่ะ ทางช่องของเจ๊ตา มีสามรอบ พิเศษ ปกติ VIP ค่ะ อ.น้อยสมใจ อ.น้อยสมใจก็เข้าไปแต่วิ่งรูดสองตัว พี่น้องหลุดไป กราบขอโทษขออภัยแทน อ.สมใจเนาะค่ะ ไปใหม่ไปต่อ เจ๊ตาเป็นกำลังใจให้เด้อค่ะ อ.น้อยสมใจ หลุดไปแล้วก็มาใหม่ แนวทางใหม่ไปต่อ มื้อนี้วันที่ 1 เนาะค่ะ โชคหมานกันมื้อนี้ อ.น้อยสมใจรูดสามน้อยค่ะ วิ่งรูดเพิ่นให้มา 8 กับ 5 สองตัว สี่หาง 83 83 82 56 57 เบิ้ลก็จะมี 88 55 ค่ะ สามตัวสามหาง 857 582 885 วิ่งรูด 8 กับ 5 ค่ะ เด่นเท่ากัน เน้นที่ 82 57 สามตัวเด่นที่เน้นหางเดียวค่ะ 857 แคปหน้าจอค่ะ ไผจะไปรูดสามน้อยนำ อ.น้อยนำโชค กราบขอบบุญขอบคุณ อ.น้อยนำโชคค่ะ ที่เอาแนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ ไปต่อค่ะ ไปต่อ เป็นของแนวทางพ่อเก่ง แนวทางพ่อเก่งค่ะ รูดสามน้อยมื้อวานนี้ก็บ่เข้าเนาะค่ะ เลขบ่เดิน หลุดไปก็บ่เป็นหยัง เจ๊ตาเป็นกำลังใจให้เด้อค่ะ แล้วก็กราบขอโทษขออภัย FC ทุกท่านแทนแนวทางพ่อเก่งเนาะค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ ไม่ผ่านรูดสามน้อยเนาะค่ะ มื้อนี้มาไปใหม่ไปต่อค่ะ มื้อใหม่แล้วเนาะ มื้อใหม่วันใหม่ไปต่อกันค่ะ กับแนวทางพ่อเก่งเนาะ แนวทางของเพิ่นให้มาวิ่งรูด 7 กับ 3 7 กับ 3 สองตัวสี่หางค่ะ 74 73 34 35 เบิ้ลจะมี 77 33 สามตัวสามหาง 735 734 773 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ 7 กับ 3 สองตัวสี่หางค่ะ เพิ่นให้สี่หาง แต่ว่าเน้นสองตัวเนาะ เน้นแค่สองหาง 74 34 สามตัวเน้นหางเดียวค่ะ 734 อ้าว ไผจะไปต่อรูดสามน้อยกับแนวทางพ่อเก่งเนาะค่ะ ก็แคปหน้าจอเนาะ ก็ขอบบุญขอบคุณแนวทางพ่อเก่งหลายๆ ค่ะ ที่ให้แนวทางมาวางเนาะ แล้วก็ขาดบ่ได้ FC ค่ะ FC ทุกท่านที่เข้ามาเนาะ ถ้าเป็น FC ใหม่เพิ่งผ่านเข้ามาเห็นคลิปนี้ก็กราบขอบบุญขอบคุณเด้อค่ะ ที่เข้ามายังบ่ทันกดติดตามก็ฝากกดติดตาม กดไลค์กดแชร์เนาะค่ะ แล้วก็อย่าลืมเด้อค่ะ กดกระดิ่งแจ้งเตือนจะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาเนาะ กดกระดิ่งแจ้งเตือนค่ะ แคปหน้าจอค่ะ ไผจะไปต่อแนวทางพ่อเก่งเนาะ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ มื้อแลงบ่ายๆ เนาะค่ะ มื้อแลงบ่ายๆ รอบแรกเนาะ วันที่ 1 เนาะพี่น้อง วันที่ 1 ให้โชคดีกันทุกคนเนาะ วันที่ 1 วันที่ 1 แล้วก็จะมีแลงๆ มาอีก รูดสามน้อยเนาะค่ะ วันที่ 1 จะเป็นของรัฐบาลไทยเนาะ แล้วก็มีน้อย แล้วก็มีลาวนะคะ สามโชคดีล่ะค่ะมื้อนี้ คลิปนี้ขอให้พี่น้องโชคดีมีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ค่ะ สวัสดีค่ะ